ైబ్ టు కలర్ ఫ్రైండ్స్ భారత క్రికెట్లో మహేంద్ర సింగ్ ధోనిది ప్రత్యేక శైలి కుడిచేతి వాటం ఆటగాడైన ధోని అద్భుతమైన వికెట్ కీపరే కాకుండా ఒక భారీ హిట్టర్ సుదీర్ఘ కాలం భారత క్రికెట్కు సేవలందించడమే కాకుండా తనదైన వేశాడు ధోని కొన్ని నెలల క్రితం అంతర్జాతీయ క్రికెట్కు గుడ్ బై చెప్పిన ధోని ఇప్పుడు సేంద్రియ వ్యవసాయంపై దృష్టి పెట్టాడు తన ఫామ్ హౌస్లో వినూత్న రీతిలో పంటలు పండిస్తున్నాడు అయితే ఇప్పుడు భారత జట్టుకు మరో ధోని దొరికినట్లే కనబడుతోంది విష్ణు సోలంకి రూపంలో ధోని మళ్లీ మైదానంలోకి అడుగుపెట్టబోతున్నాడా అనేంతగా అతని బ్యాటింగ్ శైలి ఉంది ఆదివారం ముగిసిన సయ్యద్ ముస్తాఖలీ టీ ట్వంటీ ట్రోఫీలో బరోడా తరఫున బరిలోకి దిగిన విష్ణు సోలంకి ఒంటి చేత్తో జట్టును ఫైనల్కు చేర్చాడు హర్యానాతో జనవరి ఇరవై ఏడున జరిగిన క్వార్టర్ ఫైనల్ త్రీ మ్యాచ్లో బరోడా విజయానికి చివరి మూడు బంతుల్లో పదిహేను పరుగులు అవసరమయ్యాయి ఆ సమయంలో క్రీజ్లో ఉన్న విష్ణు సోలంకి వరుసగా మూడు బంతుల్ని సిక్స్ ఫోర్ సిక్స్ బాదాడు చివరి బంతికి ధోని తరహాలో అతను కొట్టిన హెలికాప్టర్ సిక్స్ స్టేడియంలోని స్టాండ్స్లో పడింది ఆదివారం తమిళనాడుతో జరిగిన ఫైనల్ మ్యాచ్లోనూ సోలంకి హెలికాప్టర్ షాట్ను ఆడాడు కానీ ఈ మ్యాచ్లో తమిళనాడు అలవొక విజయాన్ని అందుకొని రెండోసారి టైటిల్ని కైవసం చేసుకుంది హోరాహోరీగా సాగిన ఫైనల్ మ్యాచ్లో తొలుత బ్యాటింగ్ చేసిన బరోడా జట్టు తొమ్మిది వికెట్ల నష్టానికి నూట ఇరవై పరుగులే చేయగలిగింది వాస్తవానికి ఆ జట్టు ఒకనొక దశలో కనీసం వంద పరుగులైనా చేస్తుందా అనే సందేహం కలిగింది ఈ దశలో పట్టుదలతో క్రీజ్లో నిలిచిన విష్ణు సోలంకి యాభై ఐదు బంతుల్లో ఒక ఫోర్ రెండు సిక్స్లతో నలభై తొమ్మిది పరుగులు చేశాడు ఈ క్రమంలో ఇన్నింగ్స్ పంతొమ్మిదో ఓవర్ వేసిన సోనూ యాదవ్ బౌలింగ్లో రెండు సిక్సర్లను సోలంకి బాధేశాడు ఆ ఓవర్ చివరి బంతిని స్క్వేర్ లెగ్ దిశగా హెలికాప్టర్ షాట్తో అతను కొట్టిన సిక్స్ మ్యాచ్కి హై గా నిలిచింది అయితే ఓ దేశవాళి క్రికెటర్ అచ్యున్ ధోని మాదిరిగా హెలికాప్టర్ షాట్ ఆడడంపై ఫ్యాన్స్ ఫిదా అవుతున్నారు సేమ్ ధోనిలానే హెలికాప్టర్ షాట్ ఆడుతున్నాడంటూ ప్రశంసలు కురిపిస్తున్నారు మనకు దొరికిన తదుపరి ధోని అంటూ కొనియాడుతున్నారు అద్భుత నైపుణ్యంతో అలరిస్తున్న విష్ణు సోలంకి జాతీయ జట్టు తరపున కూడా రాణించాలని అభిమానులు ఆకాంక్షిస్తున్నారు ప్లీజ్ సబ్స్క్రైబ్ కలర్ ఫ్రేమ్స్ కలర్ ఫ్రెండ్స్ సబ్స్క్రైబ్ టు కలర్ ఫ్రెండ్స్ ప్లీజ్ కలర్ ఫ్రెండ్స్